އަޅުގަނޑުމެންނަށް މިދެވެނީ ކުރިއަށްތޯ، ތަރައްޤީތޯ، ތަހްޒީބުތޯ މި ލިބެނީ، ނުވަތަ ފަހަތަށްތޯ، ޖާހިލް ޒަމާނުގެ އިސްލާމް ދީނުގެ ކުރިން އޮތް 1400 އަހަރު ކުރީގެ ގޮތްތަކަށްތޯ މި ދެވެނީ؟ ޖާހިލް ޒަމާނުގަ ބަނގުރާ ބުއިން އާއްމުވެފަ ވަނީ. އެމީހުންގެ ހަށިތަކުގަ ލޭ ދައުރު ކުރާ ފަދައިން ދައުރު ކުރާ އެއްޗެއް ކަމުގަ ބަނގުރާ ވި. ޖާހިލް ޒަމާނުގެ ގޮތްތައް. ޒިނޭ ކުރުން އިންތިހާޔަށް އާއްމުވެފަ ވަނީ. އަޅުގަނޑު މުޖްތަމަޢު ތެރޭގަ މިއަދު ކޮން ކަމެއްތޯ؟ އެކި އެކި މަސާޖް ޕާލާތަކުގެ ނަމުގަ ހަމަ ޖާހިލް ޒަމާނުގެ ގޮތްތައް މި ކުރެނީ. ތަރައްޤީވެ، ތަރައްޤީވެފަ ތަނެއް ކަމުގަ އެތަނެއް ވާނީ. އެފަދަ ތަންތަނުގެ ސުރުގެއް ކަމުގަ އަޅުގަނޑުމެންގެ އިސް ފަރާތްތަކުން ބުނަމުންދާތީ އަޅުގަނޑުމެން އަޑު އިވެނީ. މީތޯ ތަރައްޤީއަކީ؟ ރިބާ ކެއުން އިންތިހާޔަށް އިތުރުވެފަވަނީ ޖާހިލް ޒަމާނުގަ. ޔަހޫދީންނާ އަދި ހަމައެހެންމެ މައްކާގެ މުޝްރިކުންނަކީ ރިބާ ކެއުމުގަ އަރާތިބި މީސްމީހުން. މިއަދު އަޅުގަނޑުމެންނަށް ވިޔަފާރިއެއް ކުރޭކަމުގަ ނުވޭ ރިބާޔާ ނުލާ. އޭގެން މީހަކާ ވާހަކައެއް ދައްކާލެއްޖެ ކަމުގަ ވާނަމަ، އެމީހުން ބުނަނީ ހަމަ ގަނެވިއްކުން ކަހަލަ، ގަނެވިއްކުމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، إنما البيع مثل الربا. އެމީހުން ބުނާނެ ކަމުގަ، ބުނި ކަމުގަ ރިބާއަކީ ހަމަ ގަނެވިއްކުން ފަދަ ކަމެކޭ. ޖުވާ ކުޅުން އިންތިހާއަށް އެމީހުންގެ ތެރޭގަ، އަޅުގަނޑު ތެރޭގަ މިއަދު އެފަދަ ތަންތަން ނުހެދިގެން އެއްބަޔަކު ފޫގަޅާފަ އެކަމާ ނިކުމެ މަސައްކަތް ކުރަމުންދަނީ. ޖާހިލް ޒަމާނުގަ މީހުންގެ ފުރާނަ ދުއްވާލުމަކީ އެއީ އެހާ ބޮޑު ކަމެއް ނޫން. ހަނގުރާމަކޮށް އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާފޮޅާ ގަދަ މީހާ މުދާ މިއޮންނަނީ ގަދަ ބަޔަކު އެމީސްމީހުންގެ މުދާތަކަށް އަރާގަނެ ނަގާގެން މީހުންގެ ފުރާނަތައް ވެސް ދުއްވާލަނީ. އަޅުގަނޑުމެން ތެރޭގަ މިއަދު އެކަން. ޖާހިލް ޒަމާނުގަ އޮތީ އަންހެނުން އޮރިޔާމުން ނިކުމެ ތަބައްރުޖުވެގެން އުޅެނީ. މުއުމިން އަންހެން ކަނބަލުންނަށް އެ އިލާހު މި ވަޙީ ކުރަނީ. އަދި ތިޔަ ކަނބަލުން ޖާހިލް ޒަމާނުގެ ކުރީކޮޅު މީސް އަންހެނުން އެ އޮރިޔާންވެ އުޅުނު ފަދައިން އޮރިޔާންވެ ނޫޅޭށޭ. މިއަދު އަންހެނުންގެ ޙައްޤުތަކުގެ ނަމުގަ އިސްލާމް ދީނުގެ އަންހެނުންގެ ޙައްޤުތައް މިވަނީ ނިގުޅާގެންފަ. އަންހެނާއަށް އަނިޔާ ދީފަ. އަންހެނާ ބަންދުކޮށްގެން ކަސްތޮޅު އަޅުވާފަ. އޭނާ ހިޖާބުވެ، ޝަރުޢީ ހިޖާބުން ހިޖާބުވެ، އޭނާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ހެދުން އަޅާ މީހެއް ކަމުގަ ވެއްޖެނަމަ އޭނާ އެހެރީ ޙައްޤު ގެއްލިފަ. މިނިވަންކަމަށް މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް އެއްފަރާތްކޮށްލާ ބޮލާލާ ޖަހާ އެމީހުން އޮރިޔާން ޙާލު މަގުތައް މައްޗަށް ނިކުމެ. އަދި އެނޫންވެސް ހުރިހާ ކަމެއްގަ އަންހެންވެރިން މިފަދަ ޙާލުގަ ނިކުމެ އުޅެން ފެށުން. އިސްލާމް މިއަދު އަޅުގަނޑުމެން ކަންތައް މިހިރަ ގޮތުގެ ވިޔަފާރި އިޝްތިހާރެއް ކަމުގަ ވިޔަސް ވެސް، ސިމެންތި ވިޔަސް ހެޔޮ، ދަގަނޑު ވިޔަސް ހެޔޮ، އަންހެން ކުއްޖެއްގެ ވިޔާނުދާ ފޮޓޯއެއް ސޫރައެއް ނޫނީ ބޭނުން ނުކުރެވޭ އިޝްތިހާރަކަށް. މި ކޯޗެއްތޯ؟ ހަށި ވިއްކެނީއޭ، އަންހެނާގެ ޢިއްޒަތާ ކަރާމަތް ނަގާލެވެނީއޭ، ކުޑަ ކުޑަ ލާރި ކޮޅަކަށްޓަކާ، ކުޑަ ކުޑަ މަދު ދުނިޔަވީ ފައިސާ ކޮޅަކަށްޓަކާ، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދެއްވެވި އެ މަތިވެރިގެންވާ ޢިއްޒަތާ ކަރާމަތް ނަގާލެވެނީ ޖާހިލް ޒަމާނުގަ އެއްގޮތަކަށް ނޫންތޯ؟ ޖާހިލް ޒަމާނުގަ ޤަބީލާތައް، ޖާހިލް ޒަމާނުގަ އެ ޤަބީލާތަކުގެ މެދުގަ ހަނގުރާމަ ކުރަމުން ދިޔައީ. އެއް ޤަބީލާ އަނެއް ޤަބީލާއެއް ޙައްޤެއް ބާޠިލެއް ބެލުމެއް ނެތި ތަޅާ ފޮޅުމުގަ އެމީހުން އަހަރުގެ ދުވަސްތައް ހޭދަ ކުރަނީ. މިއަދު އަޅުގަނޑުމެން ތެރޭގަ ކޯޗެއްތޯ؟ ޑިމޮކްރަސީގެ ނަމުގަ އެކި އެކި ޕާޓީތައް، އެކި އެކި ކުލަތައް ތިމާ ތަބާވާ ދީނެއްގެ ގޮތުގަ ވެފަ. ޖާހިލް ޒަމާނުގަ ނަމަ ރަނގަޅުތާ ޤަބީލާއަކީ އޭނާގެ ލޭ ހިނގާ އާއިލާ މީހުން. މިއަދު އަޅުގަނޑުމެން ތެރޭގަ އެއަށްވުރެސް ނުބައި. އަޅުގަނޑުމެން ތަޅާ ފޮޅާ، އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރިވެ، އެއްބަޔަކު އަނެއްބަޔެއްގެ މުދަލަށް ގެއްލުންދީ، ޞުލްޙަ މަސަލަސްކަން ގެއްލިފަ މިވަނީ. އާދެ، ލޭގެ ގުޅުން ހުރި ބައެއް ނޫން. ތިމާ އެ ތަބާވާ ނިސްބަތްވާ ކުލަޔަކަށް ހަމައެކަނި. އޭގެ ސަބަބުން އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ ކިހާ ބޮޑެތި ފިތުނަ ފަސާދަތައްތޯ؟ ދެމަފިރިން ވަރިވެގެން، އެތައް ދެމަފިރިންނެއް ރާއްޖޭގަ ވަރިވެގެން ގޮސްފަ އެބަހުރި. މި ޙަޤީޤަތް އެއްވެސް މީހަކަށް އިންކާރެއް ނުކުރެވޭނެ. ކިތައް އާއިލާތޯ މައްސަލަ ޖެހިފަ ތިބީ؟ މައިންބަފައިންނާ ދަރިންނާ ކިތައް މީހުންތޯ މައްސަލަ ޖެހިފަ ތިބީ؟ ގާތްތިމާގެ މީހުންނާ ގުޅުން ކެނޑި ހަސަދަލާ މޫނު އެބައިމީހުންނާ ދިމާނުވެ ތިބީ ކިތައް މީހުންތޯ؟ ޖާހިލް ޒަމާނުގެ މި ގޮތް. ޤަބީލާތަކުގެ ތެރޭގައި ހަނގުރާމަ ކުރުން، ޢަދާވާތްތެރިކަން މިއަދު އަޅުގަނޑުމެން ތެރޭގައި މިއޮތީ. ޙައްޤެއް ބާޠިލެއް ނެތޭ ބެލުމެއް. ދީނެއް މިއްލަތެއް ބެލުމެއް ނެތޭ. ތިމާ ޤަބޫލު ކުރާ ކުލައެއްގެ އިސްވެރިޔަކު އިސްބަޔަކު ބުނާ ބަހަކީ އެއީ. ރޭ ދުވާލެއްގަ މި ރޭގަނޑޭ ބުނިކަމުގަ ވިޔަސް ޤަބޫލުކޮށްގެން ޖާނާ މާލުން ޤުރުބާން ވަނީ އެކަމަށް. ޖާނާ މާލު ހޭދަ ކުރަނީ އެކަމަށް. ލޫޠު ޢަލައިހިއްސަލާމްގެ ޤައުމުގެ މީހުން އެ ކުރި ނުބައި ވިޔާނުދާ ޢަމަލަށް މިއަދު ފާޅުގަ ގޮވާލަމުން އެދަނީ. އެއްޖިންސު ގުޅުން ހިންގުމަށް ހުއްދަ އޮންނަން ޖެހޭނެ. އަދި ކިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާފަރުވެ މުރުތައްދުވުމުގެ ޙައްޤު، އެ ފުރުޞަތު، އެ މިނިވަންކަން އޮންނަން ޖެހޭނެޔޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރަނީ، أفحكم الجاهلية يبغون. އެބައިމީހުން ބޭނުންވަނީ ހެއްޔޭ ޖާހިލު ޒަމާނުގެ ޙުކުމަށް ޙުކުމް ކުރަން؟ އެހެން ނޫންތޯ؟ ﷲގެ ޙުކުމެއް ބޭނުމެއް ނުވޭ. އަތްކަނޑަން ވައްކަން ކުރާ މީހެއްގެ އަތްކަނޑަން ބުނެއްޖެ ކަމަކަށް ވާނަމަ، ޙައްދު ފަހަނައަޅާ ދިޔައީ. ޠާލިބާނަކަށްވީ، އަފްޣާނިސްތާނަށް ދާންވީ އެކަން ކުރަން. އެކަމް އަޅުގަނޑުމެން އަތުގަ މިއޮތީ މިއަދުވެސް ކީރިތި ޤުރުއާން އެ ބޮޑުވެގެންވާ މުޢުޖިޒާ އަޅުގަނޑުމެން ކުރިމަތީގަ ފެންނަން. ޤިޔާމަތާ ޖެހެންދެން އަޅުގަނޑުމެންނަށް ކިޔެވޭ އާޔަތްތައް މިހިރީ. ومن أحسن من الله حكما. އޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްވުރެ ފުރިހަމަ، އެ އިލާހު އެ ކުރައްވާ ޙުކުމަށްވުރެ ފުރިހަމަ ޙުކުމަކީ ކޮބާ ހެއްޔޭ ޙުކުމް ކުރައްވާ ފަރާތަކީ؟ އެއްވެސް މީހަކަށް ލާހިކެއް ނޫން އެ މި ބިންމަތިން ފޮހެލާ އެ ޙުކުމްފުޅުތައް ނައްތާލާކަށް. يريدون ليطفئوا نور الله بأفواههم والله متم نوره ولو كره الكافرون. އެބައިމީހުން ބޭނުންވޭ އެބައިމީހުންގެ އަނގަތަކުން ފުމެ އިސްލާމް ދީނުގެ މި ހުޅުކޮޅު ނޫރުކޮޅު ނިއްވާލުމަށް. އެހެނެއްކަމަކު، والله متم نوره ولو كره الكافرون. ކާފަރުން ކިތަންމެ ނުރުހުނު ކަމުގަ ވިޔަސް، ކިތަންމެ ދެކޮޅުވެރި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ނޫރުކޮޅު މި އިސްލާމް ދީން ފުރިހަމަ ކުރައްވާ ހުއްޓޭ. އިސްލާމް މި ކޮން ޒަމާނަކަށްތޯ ތަރައްޤީއެއްތޯ މިދެނީ؟ ނޫނީ ޖާހިލު ޒަމާނު ގޮތްތަކަށްތޯ؟ އަޅުގަނޑުމެންނަށް ނޭނގި އަޅުގަނޑުމެން މިއަދު ކާފަރުން ގޮތްތަކަށް ތަބާވެ އެބައިމީހުންނަށް ލޯބިކޮށްގެން މިދަނީ. އެއީ ﷲގެ ނަބިއްޔާޔާ އަޞްޙާބު ބޭކަލުންގެ ގޮތެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރަނީ، محمد رسول الله. ﷲގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ﷲގެ ނަބިއްޔާއޭ ރަސޫލާއޭ. والذين معه أشداء على الكفار رحماء بينهم. އެކަލޭގެފާނާ އެކީގަވާ ބޭކަލުންނަކީ، އަޞްޙާބު ބޭކަލުންނަކީ ކާފަރުންގެ މައްޗަށް ހަރުކަށި. އެކަމަކު އެ ބޭކަލުންގެ މެދުގަ އޯގާތެރި، ކުލުނުވެރި، އެއްބައިވަންތަ ބައެކޭ. تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا. ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނީ އެ ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުމާ ފަޟްލުވަންތަވެރިކަމަށް އެދި ރުކޫޢުކޮށް ސަޖިދަ ކުރާތަން. سيماهم في وجوههم من أثر السجود. އެބައިމީހުންގެ މޫނުތަކުގަ ވާނެ ނަމާދު އެބައިމީހުން ސަޖިދާގެ އަސަރުތައް. މި މުއުމިނުން ގޮތަކީ މުއުމިނުންގެ މައްޗަށް އޯގާތެރި، ކާފަރުންގެ މައްޗަށް ހަރުކަށި. އެކަމް މިއަދު އަޅުގަނޑުމެން ބަލާ، އަޅުގަނޑުމެންގެ މުސްލިމު އަޚާޔަށް، ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔައިގެން ހުރި މުސްލިމު އަޚާޔަށް ޢަދާވަތްތެރިވެ، ނަފްރަތްތެރިވެ، އިދިކޮޅު ހަދާއިރު، ތިމާ ގޮސް އެ ކާފަރުންގެ ގާތަށް ގޮސް، އެމީހުންނަށް ކުރުނީސްކޮށް، އެބައިމީހުން ބުނާހާ ގޮތެއް ހަދާ، އަދި ކީއް އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ބައްޓަންކޮށް އަޅުގަނޑުމެން ބިނާކުރަން މި ޖެހެނީ ވެސް، އަޅުގަނޑުމެން އެގޮތަކަށް ޢަމަލު ކުރަން މި ޖެހެނީ ވެސް އެމީހުން ބުނާހާ ގޮތަކަށް. ދެން ވެސް ކިޔަނީ އިސްލާމުންތޯ؟ ދެން ވެސް ކިޔަންވީ އިސްލާމުންތޯ؟ އެކަމް އަޅުގަނޑުމެން މިހާރުގެ ދަޢުވާ ކުރަނީ، އަޅުގަނޑުމެން ލޯބިވަނީ ﷲ އާ ﷲގެ ރަސޫލާޔަށޭ. އެކަމް ﷲގެ ރަސޫލާއި ﷲގެ ފުރައްސާރަ ކުރެވެނީ، ﷲގެ ރަސޫލާ ފުރައްސާރަ ކުރެވެނީ، ﷲގެ އާޔަތްތަކަށް ފުރައްސާރަ ކުރެވެނީ، އިސްލާމް ދީނުގެ ކަންކަމަށް ހަޖޫ ޖަހާ ފުރައްސާރަ ކުރެވެނީ، އަޅުގަނޑުމެންނަށް ކުޑަކުޑަ ކަމެކޭ ވެސް ހީނުވޭ. އެކަމަ ތިމާ ޤަބޫލު ކުރާ އެ ޝަޚްޞިއްޔަތަކީ، އެ ފަރާތަކީ، އެ މީހަކީ، ރައީސަކީ، އެ ލީޑަރަކީ، ނުވަތަ އެ ޒަޢީމަކީ، ތިމާ ލޯބިކުރާ، ތިމާ ޤަބޫލުކުރާ، ތިމާ ތަބާވާ މީހެއްކަމުގަ ވާނަމަ، އޭނަޔާ ދިމާލަށް މީހަކު ނުރުހުމުގެ ގޮތުން ކިތަންމެ ކުޑަ ބަހެއް ބުނެލި ކަމުގަ ވިޔަސް ވެސް، މަގުމައްޗަށް ނިކުމެ މުޒާހަރާކޮށް ތަޅާފޮޅާ މީހުންގެ މުދަލަށް ގެއްލުންދީ ހަދަނީ. މީތޯ އަޅުގަނޑު އިސްލާމް ދީނަށް ލޯތްބަކީ؟ ﷲ އަށް ފުރައްސާރަ ކުރެވޭ، ﷲގެ ނަބިއްޔާ ފުރައްސާރަ ކުރެވޭ ކިޔޭ، އެ ފުރައްސާރަ ކުރެވޭ މަޖިލިސްތަކުގަ ތިބެ އަޅުގަނޑުމެން މިތިބެނީ އަތްތިލަބަޑި ޖަހަން. މި އަޅުގަނޑުމެން ރާއްޖޭގެ ހާލަތު އާންމު ގޮތެއް މިހާރު ވަނީ އެ ހާލަތު. އަޅުގަނޑުމެންނަށް މިކަން އޮޅިފައެއް ނޯންނާނެ. އެހެންމަ މި ނުރައްކާތެރި ޙާލަތަކަށް މިދަނީ. ޖާހިލް ޒަމާނަށް އަޅުގަނޑުމެން ގެންގޮސް މިއޮއް ވައްޓާލީ ތަރައްޤީއާ ތަހްޒީބްގެ ނަމުގަ. އަޅުގަނޑުމެންނަށް ނުފެންނަނީތޯ މި މަންޒަރުތައް؟ ސުބްޙާނަﷲ، ބިރުވެތި ނުވަނީތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކު އެ ނުބައިކަމެއް ކުރާ ކޮންމެ ފަހަރަކު ކޯފާއެއް ބާއްވައެއް ނުލައްވާނެ. އެކަމު ކޯފާއެއް ބާއްވާ ލައްވާކަމުގަ ވާނަމަ ބިރުވެރި ކަމެއް ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ގާތްތިމާގެ މީހުން، އަޅުގަނޑުމެންގެ ލޯބިވާ މި އަނބިދަރީންނޭ. އެމީހުން ހަލާކުވެ ހިނގާދާނެ. ކީއްވެތޯ އަޅުގަނޑުމެން މަސައްކަތް ނުކުރަންވީ މި ހިދާޔަތުގެ މަގަށްޓަކާ އަޅުގަނޑުމެން މިފަދަ ހުރިހާ އެއްޗެއް އެއްކިބާކޮށް ދޫކޮށްލާފަ، މި ޢަދާވަތްތެރިކަމާ ނަފްރަތްތެރިކަމުން ދުރުހެލިވެ އަޅުގަނޑުމެން އިސްލާމް ދީނަށް ރުޖޫޢަވެ، މި ޤުރުއާން އަޅުގަނޑުމެން ހިނގާ މަގެއްކަމުގަ ބަލަންވީ. ޤުރުއާން އަޅުގަނޑުމެން އެއްކޮޅުގަ ބަހައްޓާ، އަޅުގަނޑުމެންގެ ޤާއިދަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމުގަ ބަލާގެން އެމަގުން ހިނގަންވީ. އެހެން ހުރިހާ މަގުތަކެއް އަޅުގަނޑުމެން ދޫކޮށްލަންވީ.